హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఎన్వి తెలుగు ట్రెండింగ్ వెహికల్స్. ఈరోజు మన ఛానల్కి అయితే మినీ ట్రాక్టర్ ప్లస్ హైడ్రాలిక్ ట్రక్ అయితే సేల్కి రావడం జరిగింది. ఈ యొక్క మినీ ట్రాక్టర్ అయితే చిన్న సన్నకారు రైతులకు అయితే ఎంతో ఉపయోగకరంగా ఉంటుంది. ఈ యొక్క మినీ ట్రాక్టర్ అయితే మంచి కండిషన్లో ఉంది. అలాగే ట్రాక్టర్కు ఉన్నటువంటి హైడ్రాలిక్ ట్రక్ను చూసినట్లయితే చాలా నీట్గా కండిషన్గా కనిపిస్తుంది. ఈ యొక్క మినీ ట్రాక్టర్ యొక్క టైర్లను చూసుకున్నట్లయితే 80% గ్రిప్తో ఎక్కువగా యూజ్ చేయనట్లుగా మనకు కనిపిస్తున్నది. ఈ యొక్క మినీ ట్రాక్టర్ మరియు హైడ్రాలిక్ ట్రక్ కావాలనుకున్నవారు కస్టమర్ యొక్క నెంబర్ అయితే నేను డిస్క్రిప్షన్లో ఇస్తున్నాను, అతనికి కాల్ చేసి పూర్తి వివరాలు తెలుసుకోగలరు. ఇలాంటి సెకండ్ హ్యాండ్ వెహికల్స్ గురించి మీకు నోటిఫికేషన్ల రూపంలో రావాలంటే మన ఛానల్ని అయితే సబ్స్క్రైబ్ చేయండి.